기침? 물에 이것 넣어보세요. 바로 멈춥니다. 기침 때문에 밤마다 잠 설치시나요? 약보다 더 효과적인 방법? 바로 이것입니다. 얌순내 건강 톡톡. 최근 연구들에 따르면 미지근한 물에 꿀 한 스푼이 기침약보다 효과가 좋을 수 있다고 합니다. 꿀이 목 점막을 코팅해 자극을 빠르게 줄여주고 기침 반사를 억제해 기침 횟수와 강도를 낮춰주기 때문이죠. 실제 미국 연구에서도 어린이 기침약의 주요 성분인 덱스트로메토판보다 꿀이 기침 증상을 더 잘 완화했다고 합니다. 기침이 계속될 때 약만 찾기 전에 따뜻한 물과 꿀 한 스푼 꼭 기억하세요. 단, 1세 미만 아이에게는 절대 금지입니다.